మతో వసితాంతకాలం ఉన్నేష్యతి ప్రజమతో అవసితాంతకాలం నేత్రే పిదాప్య సబలో నదిగమ్య వీర్యః నేత్రే పిధాప్య సబలో నదిగమ్య వీర్యః. హరే కృష్ణ ప్రభుజీ. తత్కర్మ దివ్యమివ ఎన్నిసి నిశ్చయానం దావాగ్నినా శుచివనే పరిదర్శమానే ఉన్మేషతి ప్రజమతో వసితాంతకాలం నేత్రే పిదాప్య సబలో నదిగమ్య వీర్యః. హరే కృష్ణ ప్రభుజీ. తత్ అట్టి కర్మ కార్యం అలౌకికం వలె ఏదైతే నిషి రాత్రి ఎందు శయానం దావాగ్నిచే శుచివనే ఎండిన అడవి ఎందు పరిదహ్యమానే ప్రజ్వరిల్లి ఉన్నేష్యతి కాపాడును బ్రజవాసులను అతః అందుచే అవసిత నిక్కముగా అంతకాలం జీవితపు చివరి గడియలు నేత్రములు విధాప్య కేవలం మూసికొనుట ద్వారా సబలః బలరాముని గుడి అనధిగమ్య అగాధమగు వీర్యః పరాక్రమము కాళీయ దమనము జరిగిన నాటి రాత్రి ఎందు బ్రజవాసులు ఎమరు పాటుగా నిద్రించుచుండగా ఎండుటాకుల కారణమున దావాగ్ని ప్రజ్వరిల్లి వారందరూ తప్పక మృత్యుపాత పడనున్నట్లు గోచరించెను. కానీ శ్రీకృష్ణుడు బలరాముని గూడి కేవలము తన కన్నులను మూసికొనుట ద్వారా వారిని రక్షించెను. ఆ దేవదేవుని అలౌకిక కార్యములు ఆ రీతిగా నుండును. కాళీయ దమనము జరిగిన నాటి రాత్రి రాత్రి ఎందు ప్రజవాసులు ఎమరు పాటుగా నిద్రించుచుండగా ఎండుటాకుల కారణమున దావాగ్ని ప్రజ్వరిల్లి వారందరూ తప్పక మృత్యువాత పడనట్లు గోచరించెను. కానీ శ్రీకృష్ణుడు బలరాముని గుడి కేవలము తన కన్నులను మూసుకున్నట ద్వారా వారిని రక్షించెను. ఆ దేవదేవుని అలౌకిక కార్యములు ఆ రీతిగా నుండును. ప్రకాష్ రావు ప్రభుజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. శ్రీకృష్ణ భగవాని కార్యము ఈ శ్లోకమునందు అలౌకికమైనదిగా వర్ణింపబడినను గమనించవలసినది ఏమనగా ఆ దేవదేవుని కార్యములు
సర్వదా అలౌకికములే అయి ఉండును. అది అతనిని సాధారణ జీవుని నుండి విశేషపరచునదై ఉన్నది. బ్రహ్మాండమగు రావి చెట్టును లేదా అర్జున వృక్షమును వేళ్లతో సహా పెళ్లగించుట మరియు కేవలము కనులు మూసుకుని దావాగ్ని శమింపచేయుట అనున్నది నిక్కముగా ఎటువంటి మానవ ప్రయత్నమునకైనా అసాధ్యమైనది. కానీ కేవలము ఈ కర్మలే శ్రవణాద్భుతములైనవని కాక అతని ఇతర కార్యములన్నీ అనగా అతడు ఏది వర్ణించినను అలౌకికములై ఉన్నవి. ఈ విషయము భగవద్గీత 4.9 యందు ధృవపరచబడినది. శ్రీకృష్ణ భగవాను అలౌకిక కర్మల నెరిగిన వాడు ఆ కర్మల దివ్య స్వభావపు కారణమున కృష్ణధామమునందు ప్రవేశింప యోగ్యుడగును. భగవానుని దివ్య కర్మల జ్ఞాత దేహ త్యాగమంతరము భగవద్ధామమును చేరును. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది ఇంకొక శ్రీ భగవంతుడి దివ్య లీల చెప్తుండేది. ఒక దావాగ్ని. సో దావాగ్ని భగవంతుడు తన నోట్లో అన్ని కూడా దహించి దాన్ని చేసింది చెప్తున్నారు. సో మనకి ఏదైనా ఒకటి ఇది అవుతే కదా, ఫైర్ అగ్గి వస్తే ఎంత నీళ్ళు కావాలో, ఎంత ఫైర్ బ్రిగేడ్ కావాలో, ఫైర్ ఎక్స్టింగ్విషర్స్ ఎంత, అది భగవంతునికి ఇది యావది కూడా అవసరంలే. భగవంతుడు మాయావి, పరమ యోగేశ్వర. సో యోగేశ్వరుడు అయిన కారణంగా సో ప్రతి ఒక్కటి భగవంతుడ విభిన్న శక్తి. భూమి రాపో అనలో వాయు ఖమ్మనో బుద్ధి రేవచ అహంకార ఇత్యమే భిన్నా ప్రకృతి అష్టద. సో భగవంతుడి నుండినే ఇవన్నీ అస్తిత్వానికి వచ్చింది. భూమి, నీళ్ళు, గాలి, అగ్గి, ఏదైనా. సో మనకి ఇది చాలా ప్రబలముగా అనిపిస్తుంది, ఎలా దీన్ని కంట్రోల్ చేసేది అనిపిస్తుంది. అదే భగవంతునికి ఇదేమి పెద్ద విషయం కాదు. భగవంతుడి నుండినే ప్రతి ఒక్క ఈ భౌతిక అస్తిత్వం ఉండేది. అది ఎలా పని చేస్తుంది, ఎలా దాని సృష్టి అవుతుంది, ఎలా దాన్ని స్టాప్ చేసేది భగవంతుడికి సంపూర్ణం తెలుసు. సో దానికోసం ఇక్కడ ఇదంతాను భగవంతుడు అచింత్య శక్తిని మేము గుర్తించక ఇది ఎలా జరుగుతుంది మనకి అవగాహన చేసిన కష్టం. సో ఇప్పుడు చెప్తున్నారు, ఏమీ సమయం లేదు. ఈ దావాగ్ని వచ్చినప్పుడు ఏదైనా ఎవరైనా యాక్షన్ తీసుకుంటాము అంటే ఏమీ లేదు. ఒక సెకండ్లో అందరూ కూడా అయింది. ఈ రోజు అంతే మనదే అయింది. కాళియా నుండి ఎలాగో మనము భగవంతుడు రక్షించారు. అయితే ఈ ఒక అగ్గి నుంచి మనకి రక్షణ రాదు అని వాళ్ళు అనుకున్నట్లు చెప్తారు. అప్పుడు వాళ్ళు అందరూ చేరి కృష్ణ అని గొప్ప వాళ్ళు పిలిచేది అని చెప్తారు. అంటే వాళ్ళకి ఎప్పుడు వ్రజవాసిలో ఉంటే ఎప్పుడు వాళ్ళకి ఒక అపాయం, ఒక డేంజర్ వస్తేనో వాళ్ళు త్వరనే భగవంతుడిని స్మరించారు. సో వాళ్ళ ఇది ఇంకెవరికి కూడా వాళ్ళు స్మరించారు, ఇంకెవరికి వాళ్ళు పిలిచారు. సో ఎప్పుడు వాళ్ళకి సంపూర్ణ వాళ్ళ జీవనము, వాళ్ళ మనస్సు కృష్ణుడి పైనే ఉంటుంది. సో ఏదైనా ఒక స్థితి వస్తే, ఇప్పుడు ఒకటి వచ్చింది, ఒక మరణం వచ్చినట్లు స్థితి, అగ్గి వాళ్ళు దహించిపోయినట్లు స్థితి. సో వాళ్ళు త్వరనే కృష్ణ అని వాళ్ళు పిలిచింది. సో కృష్ణుడు త్వరనే వాళ్ళు చెప్తున్నారు, ఇట్లా కన్ను మూసుకొని భగవంతుడు తన నోట్లోగా అన్ని అగ్గిని భగవంతుడు ఎక్స్టింగ్విష్ దాన్ని తీసేసుకుంటారు. భగవంతుడికి ఏది కూడా అసాధ్యం కాదు. కేవలం కన్నులు మూసుకొని దావాగ్ని శమింపజేయుటనున్నవి నిఖముగా ఎటువంటి మానవ యత్నమునకైనను అసాధ్యమైనవి. కానీ కేవలం ఈ కర్మలే శ్రవణాద్భుతములైనవి కాక
అతని ఇతర కార్యములు అన్నీను అతడు ఏది వర్ణించినో అలౌకికములై ఉన్నది. సో జన్మ కర్మ చమే దివ్యం ఏవం యో జానాతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో భగవంతుడ ప్రతి ఒక్కటి అన్ని లీలలు కూడా అది అచింత్యమే. అది యావది కూడా మన సైన్స్ జ్ఞాన శాస్త్రవేత్తలు చెప్పే ఫిజిక్స్ లాస్ కెమిస్ట్రీ లాస్ ఇంకొక దాని నుండి దీన్ని నేను ప్రూవ్ చేసే కాదు. అది భగవంతుడు అచింత్యమైన వ్యక్తి. తన అన్ని కార్యాలు తన అస్తిత్వమే భగవంతుడిది అచింత్యం. సో అలౌకికమైనది అది యావమైన దీనికి కూడా మన మానసిక దీంతో అవాన్ మానస గోచర అని చెప్తారు. మన మనస్సులతో మన వాక్కుతో భగవంతుడిని మనము గోచరించే కాదు. అదోక్షజ మన ఇంద్రియాలతో భగవంతుడిని చేసే కాదు. భగవంతుడు ఎల్లప్పుడూ మనకు ఏం చెప్పారు అచింత్య కల్పన చేసే కాదు. ఆ స్థితిలోనే భగవంతుడు ఉండేది. సో ఇది 2 టైం అవుతుంది అనుకుంటాను ఈ లీల. ఇది భగవంతుడిది అగ్గిని ఇచ్చేసేది. ఇది ఒక సమయము అంతా బృందావన వాసులు, ఇంకొక టైము గోబాలు మాత్రం ఉంటారు అనుకుంటాను. అదొక టైం కూడా, ఇంకొక 2 టైం ఏమో అవుతుంది. ఇదే దావాగ్నిని ఇచ్చేసే ఒక లీల భగవంతుడిది. భగవంతుడికి యావది కూడా అసాధ్యం కాదు. భగవంతుడు ఏది కావాలంటే చేయొచ్చు. సంపూర్ణ అన్ని భౌతిక శక్తులు భగవంతుడు క్రిందే పనిచేస్తుంది. అది ప్రవహించే నీళ్లు కావచ్చు, ఒక గాలి కావచ్చు. సో తృణవర్త అసురుడు చాలా వచ్చింది. సో ఎంత చండమారుతం ఏమి చెప్తామని థండర్ స్టార్మ్ అలాగా వచ్చి అందరినీ ఎవరు ఏమి కనిపిస్తారు. సో శ్రీకృష్ణుని వాళ్ళు పైన తీసుకొని ఆ దీంట్లో ఆ విల్ విండ్లో అయితే భగవంతునికి అదేమి కష్టం కాదు. సో భగవంతుడు ఆ అసురుడ గొంత పెట్టుకొని కొంత బరువు అయింది అని చెప్తారంతే. సో ఆ వ్యక్తి కింద వచ్చి ఏదో పెద్ద రాయి పైన మరణించింది. సో వాళ్ళు చాలా ఒక దీనిగా చూపింది. అంత గాలి, వేగమైన గాలి ఇది చూపిస్తారు. అందరికీ అంత మబ్బుగా ఏమీ కనపడదు సో అని చెప్తారు. సో అలాగ అవుతుంది అది. అయితే కృష్ణుడికి ఏమీ కాదు. భగవంతుడు ప్రతి ఒక్కటి గాలి కావచ్చు, నీళ్ళుగా ఏదైనా ప్రవహించేది కావచ్చు, లేకుంటే అగ్నిది కావచ్చు, ఏదైనా మేము కల్పించుకునేది అన్నీ కూడా భగవంతుడ శక్తిలు ఇవంతా. సో భగవంతుడు సంపూర్ణ కంట్రోల్లా ఇవంతా పని చేస్తుంది. ఇవంతా బ్రహ్మాస్త్రం ముందు మేము వినేది ఒక టైం అదే పరీక్షిత్ మహారాజు వాళ్ళు తల్లి గర్భంలో ఉన్నప్పుడు అశ్వత్థాముడు ప్రయోగించే బ్రహ్మాస్త్రం. సో బ్రహ్మాస్త్రం భగవంతుడికి ఏమవుతుంది? సో భగవంతుడు పరమాత్మ రూపంలో ఆల్రెడీ ఉన్నారు. అయితే అక్కడ వ్యక్తమయ్యి పరీక్షిత్ మహారాజుకి కనిపించినట్లు ఉత్తర గర్భంలో తన గదన ఇంకొకతో భగవంతుడు ఆ బ్రహ్మాస్త్రంని న్యూట్రలైజ్ చేశారు. బ్రహ్మాస్త్రం న్యూక్లియర్ బాంబ్. ఎనీవే ఏదైనా ఏ ఒక్క దీని నుండి ఆత్మకే ఏమి కావు. యాక్చువల్లీ భగవంతుడు చెప్పేది గీతాలో నహన్యతే హన్యమానే శరీరే అదాహ్యోహం అచ్చేద్యోహం అక్లేద్యోహం అశోష్యవచ. ఆత్మకు కూడా ఏమీ కాదు. ఆత్మ యావది దీని నుంచి గాలించి కాదు, నీళ్ళించి కాదు, అగ్గించి కాదు, యావది నుంచి కూడా దాని నాశనం కాదు. సో అయితే మనము ఈ 3 గుణ దీంట్లో అనుబంధంలో ఈ గుర్తించుకోండి. దేహంకి మార్పు వస్తుంది. దేహంకి ఈ అగ్గి, ఈ గాలి, ఈ నీళ్లు దీని నాశనం అవుతుంది. ఓకే, ఆత్మకు ఏమి కాదు. సో భగవంతుడు దేహము సంపూర్ణంగా ఆధ్యాత్మికమైనది. ఈశ్వర పరమః కృష్ణ సచ్చిత్ ఆనంద విగ్రహ అనాదిర్ గోవింద సర్వకారణ కారణ సచ్చిదానంద విగ్రహ భగవంతుడు. సో భగవంతుడ ఇది దేహము మనలాగా భౌతిక దేహం కాదు. ఎల్లప్పుడూ అది ఆధ్యాత్మిక దేహం, సచ్చిత్ ఆనందం. సో అది దానికోసం ఈ భౌతిక వస్తువులు ఉండే అగ్గి కావచ్చు, నీళ్ళు కావచ్చు, గాలి కావచ్చు, భగవంతునికి ఏది చేసే కాదు. భగవంతుడి అస్తిత్వము అది ఎప్పుడూ ఆధ్యాత్మికంగానే ఉంటుంది. అది సో చాలా డీటెయిల్గా ఇప్పుడు శ్రీకృష్ణ లీలని
చెప్తున్నారు బ్రహ్మదేవుడు. 10వ స్కందంలో డీటెయిల్, మనకి ఫుల్ డీటెయిల్ ఉంది. అదే ఇక్కడ కూడా ఇప్పుడు బ్రహ్మాజీ వేరే అవతారాల గురించి కొంత కొంత చెప్పారు, ఒక 2 శ్లోక, ఒక శ్లోక అని. ఇప్పుడు శ్రీకృష్ణ భగవంతుని గురించి ఇక్కడ చాలానే వివరణలు ఉన్నాయి, చాలా లీలలే, చాలా శ్లోకాలే ఇప్పుడు వస్తుంది. ఇప్పుడు మరలా నెక్స్ట్ దామోదర లీల, సో దీన్ని కూడా స్మరించుతారు వాళ్ళు. వ్రజగోపవనిత శ్రీకృష్ణుని తల్లి యశోద తన పుత్రుని హస్తములను త్రాడుతో కట్టివేయవలెనని యత్నించినప్పుడు ఎల్లప్పుడూ ఆ త్రాడు తక్కువ పడినట్లుగా ఆమె కనుగొనెను. చివరికి ఆమె ఆ కార్యమును విడిచిపెట్టగా శ్రీకృష్ణ భగవానుడు పిమ్మట తన నోటిని తెరచెను. సమస్త విశ్వములు దాని ఎందున్నట్లుగా ఆమె గాంచి మనస్సునందు సంశయాత్మురారయ్యారు. కానీ తన పుత్రుని యోగా స్వభావమును ఆమె భిన్న రీతిలో నిశ్చయము చేసుకొనెను. శ్రీకృష్ణుడు తన తండ్రియగు నందమహారాజును వరుణదేవుని భయం నుండి రక్షించెను. మయుని తనయునిచే కుండగుహయందు దాచబడిన గోపాల బాలులను అచ్చట నుండి విడిపించాను. అంతేగాక పగటి యందు పనిలో తలమునకై తత్శ్రమ కారణమున రాత్రి యందు గాఢ నిద్ర పోయేడి బృందావన వాసులకు శ్రీకృష్ణుడు ఆధ్యాత్మిక ఆకాశమునందలి అత్యున్నత లోకమును ఒసగెను. ఈ కర్మలన్నీ దివ్యములై ఉండి నిస్సందేహంగా అతని దేవదేవత్వమును నిరూపించుచున్నవి. బృందావనంలోని గోపాలుడు శ్రీకృష్ణుని ఆదేశముపై ఇంద్రయజ్ఞమును ఆపివేసినప్పుడు 7 దినములు ఏకధాటిగా కురసిన వర్షముచే బ్రజముగా పిలుపబడు భూభాగమంతయు మునిగిపోయేడి ప్రమాదమునకు గురి అయ్యను. అంతటా కేవలము 7 సంవత్సరముల బాలుడైనప్పటికీ శ్రీకృష్ణుడు బ్రజవాసులేడ నిర్హేతుక కరుణచే గోవర్ధన పర్వతమును ఒక్క చేతనే ఎత్తి పట్టెను. వర్షపు తాకిడి నుండి పశువులను రక్షించుటకే అతడు అది ఒనర్చెను. మధురములను శ్రావ్యములను అగు గీతముల ద్వారా బృందావన వాసుల పత్నుల కామవాంఛను ఉద్దీపితము చేయుచు శ్రీకృష్ణుడు బృందావనమున రాసలీలయందు నిలిచి ఉన్నప్పుడు కుబేరుని స్వర్గలోకం కోశాధిపతి అనుచరుడగు శంఖచూడు గోప భాములను హరించును. భగవానుడు అతని శిరమును ఖండించి వేయును. ప్రలంబుడు, ధేనుకుడు, బకుడు, కేశి, అరిష్టుడు, బాణూరుడు, చాణూరుడు, ముష్టికుడు, కువలయాపీడ గజము, కంసుడు, యవనుడు, నరకాసురుడు, పౌండ్రకుడు వంటి దానవ స్వభావులు, శాల్వుడు, కోతి అయిన ద్వివిధుడు, బల్వలుడు వంటి గొప్ప సేనాపతులు, దంతవక్రుడు, సప్త వృషభములు, శంబరుడు, విదూరతుడు, రుక్మియనువారులు, కాంబోజుడు, మత్స్యుడు, కురువు, సృంజయుడు, కేకేయుడు వంటి గొప్ప యోధులు సైతము శ్రీహరితో ప్రత్యక్షముగాను లేక బలదేవుడు, అర్జునుడు, భీమాది నామముల పేరిట అతనితో పరోక్షముగాను తీవ్రముగా యుద్ధమునరింతురు. ఆ విధముగా సంహరింపబడిన దానవులందరూ నిరాకార బ్రహ్మజ్యోతిని గాని లేదా అతని స్వీయ వైకుంఠలోకధామును గాని పొందుదురు. ఎస్, సో ఇక్కడ యాక్చువల్లీ ఇక్కడ ప్రభుపాద్ ముందు కామెంట్ చేస్తారు. సో ఈ బ్రహ్మదేవుడు ఈ నారదులకి చెప్తున్నారు భగవంతుడి గురించి ఈ లీలలో. ఇది నారదులకి చెప్తుండేది ఈ అయ్యే ఈ ఏమేమి చూస్తున్నాం 5000 సంవత్సరాల వెనకాలి కృష్ణ లీల, దీన్ని అయ్యే ముందే వాళ్ళు చెప్తున్నారు. అంటే బ్రహ్మాజీకి మొదటే తెలుసు భగవంతుడు ఇలాగ వచ్చి ఈ అసురుని వధించే ఇది అని, అది వాళ్ళు మొదటే వాళ్ళు భవిష్యం చెప్తున్నారు. సో ప్రభుపాద ఇక్కడ చాలా బాగా కామెంట్ చేసేది భగవంతుడ అవతారం అనేది ఆల్రెడీ శాస్త్రంలో ఉంటుంది. వాళ్ళ కార్యకలాపాలు ఒకటి దాని డిస్క్రిప్షన్స్ కూడా వివరణలు కూడా ఉంటాయి. దాని నుండి మేము ఈ భగవంతుడి అవతారాన్ని డిసైడ్ చేయాలి అని. సో ఇది కూడా ఈ లక్షణాలు ఆల్రెడీ వాళ్ళ లీలల గురించి కావచ్చు, వాళ్ళ ఇంకొక తల్లిదండ్రుల గురించి కావచ్చు, వాళ్ళు వచ్చే సమయం గురించి కావచ్చు, ఎక్కడ ఏదైనా శాస్త్రంలో ఏదైనా పురాణాల్లో వివరణాలు ఉంటాయి. సో దాని నుండి మనం డిసైడ్ చేయాలి ఎవరు అవతారం ఎవరు అవతారం కాదు. ఓకే, రేపు నుంచి డీటెయిల్స్ చూస్తాం. ఇది హరే కృష్ణ.
हरे कृष्ण प्रभु। हरे कृष्ण। हरे कृष्ण कृष्ण प्रभु। प्रभु जी, प्रभु जी। प्रणाम। हरे हरे कृष्ण प्रभु जी।